เมืองจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยม สาธุชนสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำเสียงธรรมะปื๊นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮายตี้ฟังจากวัดพระแก้ว ก็เป๋นสัญญาณฟังเสียงธรรมะเมื่อค่ำยามคืนกั๋น ลุกเน่อ ใผยังบ่ลุกเตื้อ ลุกได้ละเน่อ ลุก ลุก ลุกได้แล้ว 6 โมง 11 นาทีแล้ว ลุกได้ละเน่อ ลุกกั๋นได้ ลุกมาทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่าไหว้พระสวดมนต์ จากนั้นก็เตรียมก๋ายใจ๋ เปื้อตี้จะได้ปฏิบัติกิจต่างๆ ในวันนี้ หื้อสำเร็จลุล่วงไปด้วยดี อาบน้ำอาบท่าไหว้พระสวดมนต์ทำสมาธิแล้ว ก็มากลั่นกรอง วางแบบแผนตี้เฮาจะปฏิบัติแก้ไขข้อบกพร่องตี้ผ่านมา ซึ่งเป๋นอดีตไปแล้ว วันนี้เวลานี้เป๋นปัจจุบันกาล ส่วนมะตอนกามะแลงกาวันพูกกานั้นยังไม่รู้อะไรจะเกิดขึ้น ต๋ามีหน้าผ่อหน้าบ่หัน บ่ฮู้ว่าอะหยังจะเกิดขึ้นตังเฮาไปตังหน้า แต่ว่าวางแผนก๋านแผนงาน เวลานี้หื้อดีตี้สุด ทำปัจจุบันนี้ วันนี้จะเยียะหยังพ่อง ต้องมีแผนมีงานมีก๋านวางตระเตรียมไว้ บ่ใจ้ว่าตื่นมาก็ขลักปักปิ๊ก เปียหั้นหน่อย เปียนี่หน่อย จ๊อบหั้นหน่อย แจ๊บนี่หน่อย งานมันบ่ปรากฏ ต้องมีแผนก๋านทำงาน จะก๊าจะขายจะหยังก็จ้าง ก็ต้องวางแผน แต่ว่าขายครัวม่วนกา บ่ม่วนกา เหตุผลมันเป๋นจาใด วันนี้จะต้องแก้ไขจาใด นี่แหละคือหลักอริยสัจสี่ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ใจ้ว่าตะวา อันขายม่วน เอาผักไม้ไส้เครือสิ่งของมาขาย อย่างละ 20 โล 20 โล ขายม่วน วันนี้ดำเข้าไปแหม 40 โล ต้องก้อยๆ ปรับปรุงผ่อทิศทาง มันก็จะทำหื้อกิจก๋านต่างๆ เฮาราบรื่นเรียบร้อยดีงามเน่อ ก็ฝากไว้กับญาติโยมตังหลายตวย ลุกมาแล้วก็ทำก๋านทำงานกั๋นไปก็ได้ จากนั้นก็ฟังน้ำฟังธรรมกั๋นไปตวย ฟังน้ำฟังธรรมทางรายก๋านธรรมะ ซึ่งปัจจุบันนี้สื่อต่างๆ เข้าถึง บ่ว่าจะทางฟังตางมือถือ ฟังตางวิทยุหยังก็ได้ อยู่ตี้ไหนก็ฟังกั๋นได้ ฟังแล้วก็เก็บแกะกอนไก๊ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของเฮาเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องมณีจันตะกุมารไขแสง มณีจันตะกุมาร จ๋ำจื้อธรรมตวยกั๋นเน่อ อี่ป้ออี่แม่ตังหลาย หลายต้านหลายคนมาแอ่วมาแหว่งหาตี้วัด โอ้ ฟังตุ๊ลุงตึงวันเน่อ ฟังตลอด อันธรรมเรื่องอะหยังก่อ ฟังตลอดแต่บ่จ๋ำ ก็จ๋ำจื้อธรรมตวย เตื้อโทรศัพท์มาถาม อันเรื่องอันนั้นน่ะ เรื่องอะหยังอะ เอ๊ะ อี่แม่ก็ลืมไปละ แล้วตุ๊ลุงจะไปอธิบายหื้อได้จาใด จ๋ำไว้ตวยว่าเรื่องนั้น เรื่องนั้น เรื่องนั้น เนื้อเรื่องมันเป๋นจาใด แล้วก็เกร็ดธรรมความฮู้ในหั้นเฮาได้หยังพ่อง ก็เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน มณีจันตะกุมารไขแสง ตุ๊ลุงได้เตสน์มาเถิงผูกถ้วนตี้ห้า ขึ้นมาผูกตี้ห้าได้หน้อย เวลามันหมดลง วันนี้ก็มาฟังกั๋นต่อเน่อ เรื่องราวในต๋อนก่อนก็มาเถิงตี้แม่นางพรหมปั๋น หลังจากตี้ได้ปัดได้พรากจากโพธิสัตว์เจ้า มณีจันทร์ ปัดกั๋นไปคนละตี้ละตาง หลังจากตี้โจ๋รมาดักมาปล้นก๋างต้าก๋างตาง ฆ่าเสนาอำมาตย์ไปพ่อง ตึงสองก็ได้หนีต๋าย ปัดพรากจากกั๋นไป มณีจันทร์ก็ดั้นด้นไปต๋ามป่าเขาลำเนาไพร และโดยความสัตย์ซื่อซื่อสัตย์ ฮักเดียวใจ๋เดียว ในระหว่างตางพระอินทร์ก็มาแถลงเปตเป๋นหนุ่มน้อยจายหล่อ มาล่อว่านางจะมีใจ๋ปฏิพัทธ์เปลี่ยนใจ๋ก่อ ก็ปรากฏว่าพรหมปั๋นไม่สนใจ๋ใยดีกับใผทั้งสิ้น จากนั้นก็ไปปะใส่ฤๅษี ฤๅษีอยู่ป่าเขาลำเนาไพรเมิน บำเพ็งภาวนา ก็นึกว่ากิเลสตัณหาจะหมดจะเสี้ยงไป โอ้ มาปะใส่คนงามเลิง มาปะใส่พรหมปั๋น เมียศีลธรรมตี้ได้ปฏิบัติมา เริ่มค้อยไปตางโลกิยะละ ก็ปะเล้าปะลมจะหื้อพรหมปั๋นอยู่ตวย พรหมปั๋นก็บ่ยอม จากนั้นก็ดั้นด้นต่อไป จ๋นบัดนี้พรหมปั๋นได้พดออกไปสู่บ้านสู่เมือง เมืองเกิดบ้านเกิดเมืองนอนปู้นแหละ ตี้พญาโสมทัต ป้อโสมทัต หรือว่าพญาโสมะ อันเป๋นป้อเป๋นแม่ปู้น พอทราบข่าวเปิ้นก็หื้อเสนาอำมาตย์ข้าทาสบริพารไปนำปาไปฮับเอาลูกเข้าสู่บ้านสู่เมือง โอ้ ตึงป้อตึงแม่ตึงเสนาอำมาตย์ ต่างก็ปลื้มปีติยินดี เมื่อตี้ลูกออกบ้านออกจองไปก็น้ำต๋าตกน้ำต๋าไหล ตุ๊กอกตุ๊กใจ๋กั๋น บ่าเดี่ยวนี้ลูกปิ๊กเข้าบ้านเข้าเมือง ต่างก็ปลื้มปีติยินดี ฮับเอามาแล้วก็เข้าอยู่บ้านสู่เมือง แต่ว่าพรหมปั๋นก็ยังนึกเถิงโพธิสัตว์เจ้ามณีจันทร์กู้ข้างอยู่ หลังจากตี้มาปบมาปะก็เล่าเรื่องราว ตี้หลังจากได้ออกจากบ้านจากเมืองไป ไปผจญภัยในตี้ต่างๆ ไปปบไปปะอะหยังพ่อง เล่าหื้อป้อหื้อแม่ฟัง ป้อแม่ก็เป่าประโลมว่า เออ ลูกเหย มันเป๋นวิบากกรรม บ่าเดี่ยวนี้ป๊นไปละ ก็ต๋อนนี้ไปก็ขอหื้อลูกอยู่ดีมีสุข เปิ้นก็อำนวยอวยปอนหื้อกั๋น แต่โดยจิตปฏิพัทธ์ฮักใคร่ เกยอยู่เกยแหวงตวยกั๋น ก็ยังบ่ฮู้ว่าสามีจะเป๋นจาใด อยู่ตึงวันก็กึ๊ดฮอดกึ๊ดเติงหา อยู่มาเมินบ่นานกึ๊ดใจ๋ได้ก็ เออ เฮาจะลองหื้อเสนาอำมาตย์เนี่ย ลองไปเซาะไปตวยหาเต๊อะ ว่าเจ้าปี้โพธิสัตว์เจ้าเฮามณีจันทร์นี้ยังมีจีวิตอยู่ก่อ และบ่าเดี่ยวอยู่ตี้ไหนจาใด ก็เลยหื้อเหล่าเสนาอำมาตย์เจ้าบ้านเจ้าเมือง ลองไปเซาะผ่อ ใผผู้ใดไปปบไปปะใส่ แล้วมาบอกข่าวสารนั้นก็จะมีรางวัลตกปั๋นหื้อ เสนาอำมาตย์พอได้ฮับ จะอี้ได้ฮับกำสั่ง ก็ต่างก็ฮับเอากำสั่งนั้นไปปฏิบัติ บางพ่องก็แถลง หรือว่าแต่งเป๋นป้อก๊าพ่อง แต่งเป๋นอันแม่ก๊าพ่อง เป๋นนั่นเป๋นนี่ไป ต๋ามตรอกซอกซอย ต๋ามตี้ต๋ามหน ต๋ามบ้านต๋ามเมืองต่างๆ เปื้อไปสืบเซาะแสวงหายังมณีจันทร์ ย้อนกล่าวเถิงโพธิสัตว์เจ้ามณีจันทร์ หลังจากตี้ได้ปัดได้พรากจากกั๋นตี้โจ๋รมา หนีต๋าย ลืมบ่เอาหยังสักอย่าง ดาบสลีกั๋นไจย อาวุธประจ๋ำต๋นประจ๋ำตั๋วก็บ่เอา เนี่ย เปิ้นว่าคนเฮาถ้ามันหนีต๋ายนะ บางพ่อง เศรษฐีใหญ่เศรษฐีหลวง ไฟไหม้ไฟลามบ้านจองมา เปิ้นฮ้องว่ากั้งต๋าย ทรัพย์สินสลิงคารบ่เอาหยังสักอย่าง เปียได้ก้าหมาน้อยหื้อตวง ก้ามันก็เปียก้าก้อมนั่งล่น เปื้อฮู้คิงแหมกำ ปิ๊กมาบ่ได้สักอย่าง อันนี้ก็เหมือนเดียวกั๋นนะ โพธิสัตว์เจ้า ด้วยความกั๋วต๋าย ก็ตั๋วใผตั๋วมัน เมื่อปัดพรากจากกั๋นไป มาวันลูนก็มากึ๊ดฮอดกึ๊ดเติงหา ยังพรหมปั๋นว่า โอ้ ไปอยู่จาใด โจ๋รฆ่าต๋ายกา เป๋นจาใดกา หรือว่าหนีลี้ไปอยู่ตี้ไหน ก็ตวยเซาะหา ตวยเซาะหายังพรหมปั๋น ซึ่งต๋อนนี้ก็ยังอยู่ในป่าเขาอยู่ เซาะหาอยู่ ส่วนพรหมปั๋นมาอยู่บ้านอยู่เมืองละ ตึงสองก็จะเซาะหากั๋น จะปะกาบ่ปะ และเรื่องราวจักเป๋นจาใด เจิญญาติโยมสาธุชนตังหลายเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องมณีจันตะกุมารไขแสง มณีจันตะกุมารไขแสง มาเถิงยังผูกถ้วนตี้ 5 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ้าดาฟัง ยังรสธรรมเตสนา มณีจันตะกุมารไขแสง ลำดับแถงมาเถิงผูกถ้วนห้า ต๋อนตี้ 2 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา โพธิสัตโต ส่วนว่าพระนอรามณีจันทร์ เมื่อเอาตั๋วยันหนีกว่าเข้าสู่ป่าดงไพร สรีกั๋นไจยเถื่อนกล้า ก็บ่เอากว่ากับต๋น เข้าไพรสนป่าไม้ กั๋วโจ๋รไล่ตวยตัน ละนางพรหมปั๋นเมียมิ่ง ต๋นเดียวขิงเขียวหนี ลี้ดงรีป่าย่อม หยุดถ้าถ่อมฟังดู กึ๊ดฮอดบุญจูน้องนาฏ ว่าเจ้ากลาดไปตางใด ได้แต่กึ๊ดใจ๋อยู่หั้น จ๋นคืนนั้นแจ้งลอยตรี หมู่โจ๋รหนีไปกว่า พระผันแผ้วมณีจันทร์ ก้อยผายผันคืนสู่ในตี้อยู่ปางนอน บ่หันสะหม่อนเมียมิง สงัดเย็นยิ่งบ่หันใน จอมหัวใจ๋น้องลาไปหนีนาอยู่ตางใด ผ่อตี้ไหนก็จ้อย ตุ๊กข์ต่ำก้อยเหลือหลาย หันเสนาต๋ายคว่ำหน้า ถูกโจ๋รฆ่านอนต๋าย หันมิตรหลายยายหยาด บ่หันนางนาฏนอนต๋าย ผ่อจุไปจุตี้ แยงผ่อตี้ตุ๊กข์ปัง บ่หันนงนางน้องไท้ ตุ๊กข์โศกไหม้กัดสวง มโนดวงป่วนป่วนปั่น ปานจักลั่นเพตา แก้วแก่นต๋าเฮย น้องปี้เจ้าไปลี้อยู่หนไหน หนีไปไหนบ่ฮู้ เมื่อคืนวายังฟู่อู้กั๋น บัดนี้น้องพรหมปันเมียกูไปลี้อยู่หนใด ครอบครัวในปางยังคงค้างเหลือหั้น แต่บ่มีพรหมปันกูฮ้อย ตุ๊กข์ต่ำก้อยหมอง ตุ๊กข์ต่ำก้อยหมองอก น้ำต๋าตกบ่ขาด ต๋นไม้ดาดรุกขา ยังหันแก่ต๋าเหมือนเก่า บ่หันน้องเนาเรียมจา สัตว์นานาในป่ายังสอดล่าเล่นต๋ามกั๋น ส่งเสียงนั้นฮ้องก้อง บ่หันนุดน้องต๋นใด นกบินในดาวป่าฮ้องเล่นล่าเลยกั๋น ปี้เล็งหันจุห้อง บ่หันแต่น้องพรหมปัน กาว่าโจ๋รมันยับได้ เอาน้องไท้ไปจม สรีอุดมเฮย น้องปี้ฮู้ว่าน้องลี้หนีไกล หลบอยู่ในดาวคอก บ่มีใผบอกใค่จ๋า ฮู้ว่าตกหูผาเถื่อนถ้ำ ตกต้าน้ำจ๋มวัง เสื้อผ้ายังบ่ค้าง ต๋ามป่ากว้างมีสัตว์หลาย ฮู้ว่านางต๋ายเสือฆ่า ในก๋างป่าดงไพร ดูราสายใจ๋เฮย น้องปี้เดิมก่อนกี้ เฮาราเก็บบุปผาดอกไม้ ตัดเหน็บหื้อแก่กั๋น ต๋าจวนจั๋นละ ต๋าจวนจั๋นลูบไล้ นอนห่มไม้ต๋ามตาง บัดนี้บ่หันนางน้องลา มาอยู่สองหน้าเฮียมเรียมจา เจ้าเวทนาร่ำร้อง ดันป่าไม้ไพรตัน เซาะหาพรหมปันเมียขิ้น ทั่วแถวถิ่นดงนา ตุ๊กหูผาเงิบขางำ ตุ๊กลุหูผาเงิบงำ ตุ๊กเถื่อนถ้ำหูดอย เจ้าแอ่วก๋อยเซาะซอก ตุ๊กสะลอกลาวเขา ตุ๊กงำเงาเงื้อมมืด แอ่วเซาะปืดหานาง ทั่วดงขวางแหล่งลา เซาะสอดไขว่ไปหมด บ่ปรากฏหันน้องในเดือนทองไพรนา บ่หันแก่ต๋าหนอดเนา เอิ้นฮ้องเล่าผายเสียง มีแต่สำเนียงลั่นก้อง ปิ๊กตอบทองหน่อคืนมา เสียงสกุลนานกฮ้องขันไถ่ทองหากั๋น ได้ยินมณีจันทร์ต้องพาย หมู่นกบ่ปายบินหนี ยินเสียงจ๋อจี๊นกฮ้อง นึกว่าเสียงน้องพรหมปาน เร่งแล่นผ่านไปไก๋ ผ่อหาใค่บ่หัน หัวใจ๋ตันโศกเศร้า เตียวไต่เต้าเซาะหานาง ผับดงขวางดอยใหญ่ สอดเซาะไขว้ไพรตัน ก็บ่หันน้องนาเอา แสนโศกเศร้าอาลัย น้องฮ่วมหัวใจ๋ เมียกู้ต๋าย กาว่าอยู่หนใด กังกาใจ๋หน่อเต้า ในด่านดาวดงไพร หอดหิวใจ๋อิดอ่อน สติผ่อนลืมคิง บ่ต้วงติงนอนนิ่ง ตุ๊กข์ค้อนคิงเหลือหลาย เกือบจักต๋ายขาดความเย็น ย่ำพร่ำสุริยา เดิกเวลาเตี้ยงกว่า น้ำค้างป่าลงรำ ก๋างคืนดำเดิกดื่น ได้สติฟื้นคืนมา คร่ำครวญหาน้องนาฏลูกพลาด เสสักสังเซาะสอดยังตี้หัน บ่หันน้องจั้นหนใด เซาะสวามไปผับไขว้ เหงาเงียบไห้เอกา จ๋นสุริยาแจ้งส่อง ผับทั่วตองดงนา เจ้าใก้กล้าเตียวไต่ขึ้นดอยใหญ่ปายบน แยงตุ๊กหนข้างขอก วันตกวันออก ตั๋วติสาสุดสายต๋า ผ่อแล้วบ่หันน้องแก้วแห่งหนใด สุดดาวไก๋ตุ๊กสะลอก มีแต่เมยหมอกมุงขาว เต๋มในลาวป่าไม้ องค์หน่อไท้มณีจันทร์ ก้อยผายพันเตียวไต่ ลงจากดอยใหญ่จอมเขา ก้อยเดินเดาเตียวไต่ หันลูกไม้ออกเป๋นปวง หันดอกดวงไม้ป่า ปู้เผิงลาบินตอม กั๋นทะหอมดอกไม้ บินสอดไส้จอมกั๋น กู้ไผกู้มันบินสอด หันตลอดในอรัญ กึ๊ดเถิงพรหมปันน้องไท้ เจ้าร้องไห้เวทนา จ๋นพระสุริยาตกต่ำ ตะวันค่ำลับขุนเขา เจ้ายังเศร้าตี้หั้น จ๋นคืนนั้นรุ่งราตรี แจ้งมาดีเมื่อเจ๊า พระหน่อเนาตื่นขึ้นมา ยามนั้นสุจดานางฟ้า เล็งแหล่งลาหันเห็นหัน มณีจันทร์หนุ่มน้อย มองต่ำก้อยเสียขวัญ เมาหาพรหมปันเมียมิ่งเจ้า นางฟ้าจึงไหว้สาบอกอินตาธิราช ผัวนางนาฏสุจดา จักไปลองสัจจาเจืองเจ้า ว่าจักมั่นแต๊เล่าประก๋านใด จักลองหัวใจ๋หน่อนาฏ ฮักมัดคาดเคียนหวั่น กับนางพรหมปันกู้ซ้อน จักนักน้อยหย่อนหลวงหลาย จาติป้อจายนี้เล่า ย่อมฝันใฝ่เฝ้าในกาม หันญิงได้งามใคร่ไกล ละเมียเก่าไว้บ่อาลัย จักลองดูใจ๋หน่อลา แล้วเมียเจ้าฟ้าอินตา จื้อสุจดานาฏไท้ เสด็จสู่ป่าไม้ไพรสน เนรมิตต๋นเป๋นสาวน้อย งามเรียบร้อยผ่องผิวพรรณ ยิ่งกว่านางพรหมปัน เมียเจ้าไปตันรุ่งเจ๊าราตรี ประดับก๋ายาดีผ่องแผ้ว ล้วนด้วยแก้วและสุวรรณา เตียวเข้ามาหาเจ้าพระหน่อเนาโปธา หันนางนานาเตียวไต่เข้ามาใก้ เล็งหันรูปโฉมนมพรรณวิราช รุ่งเรืองโอภาสรังสี อาก๋านดีหล้าเตียวยัง สรีระร่างรูปก๋ายงามต๋า เจ้าก็จินตนาคิดคาดว่า นางน้อยนาฏนี้นา ลูกตี้ไหนมาว่าอั้นแล้ว พระเจื้องจันทร์โปธา ก็มีวาจาไถ่ถอยว่า ดูราน้องน้อยกัญญา ลูกตี้ไหนมาสู่ข้าแล้ว น้องหล้าจักไปไหน นางจะใค่บอกจี้ว่าตั๋วข้านี้เตียวมา จากนคราเมืองใหญ่สู่ป่าไม้ดงหนา จักไปไหนจาก็ยังบ่ฮู้ เจ้าฟังกำฟู่เกิดสังกา จึงถามว่า ดูราน้องน้อย ผู้มีเสียงเปล่งปอยกลมหวาน น้องต้องก๋านอันใดในป่า จึงเดินดันกว่าเข้ามา สุจดาสาวน้อยก็ไขตอบถ้อยกำจา ว่าข้านี้นาหมายยังกู้ จึงเตียวเข้าสู่ดงไพร มีผาถนาใจ๋อันเลิศ ใคร่ไปปะจายประเสริฐคนดี จักเอาเป๋นสามีฮ่วมห้อง มีแต่โดยแต๊น้องนี้นา เป๋นลูกพญาจ๋ำปาราชเสนาอาสน์ และปิตาจักอุสาราจา น้องเนาขึ้นเป๋นเจ้าครองเมือง แต่เก๊กเคิงเคืองตั๋วข้า บ่มีกู้ฮ่วมพาสามิกา พระปิตามารดาแม่ป้อ หื้อข้าเลือกผ่อเอาผัว หื้อสมเปิงตั๋วเขยเต้า แล้วปกเป่ายังผู้จาย มากนักหลายแต่เล่า ถมถี่เข้าในวัง หื้อข้าเลือกยังกู้เฝ้าตั๋ว ข้าเจ้าพิจารณาแยงปุริสาหมู่นั้น ดูบ่เข้าคันสักคน พระจอมปนป้อข้า ก็มาดูด่าว่าหลายว่า มึงบ่หมายเนินนา สังก็ต๋ามกำป้อผาถนา หื้อมึงไปเซาะหากู้เมอะ คนเตียวเต๊อะต๋ามใจ๋ ข้าได้สอดเซาะไซ้ไปจ๋นไขว้ จ๋นได้มาปะใส่องค์จาย บริสุทธิ์หลายละบริสุทธิ์เหลือหลาย เลิศล้วนลักษณะถ้วนตุ๊กอัน ข้าได้หันเจ้าแล้วก็สุขผ่องแผ้วหัวใจ๋ ข้าบ่ไปเซาะไหนแถมแล้วเล่า จักปาเอาเจ้าเป๋นสามิกา คืนอารามเมืองกว้าง เป๋นเจ้าจ๊างครองเมืองมาเต๊อะ บุญเรืองหน่อเต้า คืนสู่ดาวเมืองจ๋ำปา ไปเป๋นสามิกาแห่งข้า พระหน่อลาได้ฟังวาจานัง ยังกำอันนั้นใจ๋เจ้ามันบ่เวไหว บ่มีความอาลัยใคร่ใดแล้ว พระหน่อไทยจึงจาว่า ดูรากัญญาน้องนาฏ ควรนิราศพลันพาย ไปหาจายผู้ผาเสริฐตี้บังเกิดในขกุลดีในปุรีเมืองเจ้าอันใหญ่เต้าเสมอกั๋น อันป้อแม่ปั๋นมอบหื้อนางน้องไทยลือบุญนำ บ่ควรเหลือกำป้อกำแม่อันปกแผ่อารักขา ผู้ใดนาบังเกิดก่อ บ่เหลือแม่ป้อแนะนำ บ่เอายังกำสักหยาด ย่อมบ่ใจ้จาติคนดี นางจุ่งหนีปิ๊กปอกต๋ามกำบอกเฮารา ไปหาปิต๋ามารดาแห่งเจ้า เอากู้เฝ้าสามิกา ตี้ป้อแม่หามาหื้อไท้ ส่วนตั๋วปี้ไทยนี้นา มีภริยากู้แล้ว ฮักเมียแก้วปานแก่นต๋า บ่อาจสิเนหาคนอื่น บ่ฮักลื่นลวนใผ แม่นงามปานใดหยาดฟ้า ตั๋วแห่งข้ามณีจันทร์ บ่มีใจ๋ผันผาหมายมาด บ่หวั่นมัดขาดปันธา ข้าฮักแต่ภริยาเมียเก่า ตราบต่อเต้าเสี้ยงจีวา จายผู้ใดนามีเมียแล้ว เมียบ่งามผ่องแผ้วผิวบาง ไปปะใส่นางคนใหม่ งามยิ่งใหญ่เหลือหลาย สวะวางหมายเมียเก่า หื้อหมองหม่นเศร้าตางหลัง ไปแมะแฝงฝังเมียใหม่ จายนั้นใบ้เป๋นคนบ่ดี ผิดปะเวณีกามราช มีโต้ษมากนักหนา เมื่อกล่าววาจาจบแล้ว พระหน่อแก้วโปธา ก็ไกล้กล้าเตียวไต่เข้าป่าไม้ดงนา เซาะสอดหาเมียมิง ใจ๋บ่ขิงคองขิงสุจดา นางก็ฮู้โดยปัญญาแจ้งถี่ ว่าจายนี้มีสัจจามั่นกับภริยา น้องนาฏในโลกธาตุสงสาร คนสามัญหาบ่ได้ นางหน่อไท้ตวยจ๋าว่า เฮานี้นาอยู่จั๊นฟ้า สุจดาจื้อข้านามมาก่อน หันเจ้าเดินจรดันป่า น้ำเนตรนานองไหล เซาะหาจอมใจ๋เมียกู้ เฮาใค่ฮู้ยังใจ๋ จักมั่นปานใดดังอั้น บัดนี้เฮานั้นก็หันว่ามณีจันทร์หน่อนาฏ มีใจ๋มัดขาดกับภริยา มั่นกุงนักหนาแต่เล่า แล้วนางหน่อเนาสุจดา ก็หายจากฐานะตี้หั้นขึ้นสู่จั๊นตาวติงสา ส่วนพระโปธาหน่อเต้าได้ยินนางกล่าวและหายไป ก็บ่สนใจ๋สักหน่อย เต้าก็ก้อยเตะไต่เตียวไปเซาะหาจอมใจ๋ นางกู้หันยังไม้หมู่รุกขา เครือเขานาปันหุ้มอุกนาคุ้มเครือวัน เจ้าเล็งหันดอกไม้บานไปไขว่ในดง ละมั่งละองกว้างแรด เตียววนแวดปงจำ ทลายคำหมู่เถื่อน เตียวดันเลือนปงนา ตังเยืองผาและวอกก้าง สัตว์ต่างๆ นานา บ่หันขวัญต๋ายอดสอย พระองค์ต๋ามก้อย เตียวจรค่ำไหนนอนตี้หั้น เดือนนึ่งนั้นล่วงละเน ก็ลุปาราณสีเมืองเก่า พระหน่อเนาโปธา ก็ยังบ่สังกาฮู้เรื่องว่าเป๋นละแหล่งเมืองต๋น เจ้าปะใส่คนเตียวป่า หมู่นึ่งล่ามาหัน เจ้ามณีจันทร์หน่อเต้า ก็ปุจฉากล่าวจาถาม เจ้าก็เล่าต๋ามความเก่า ตี้เตียวไต่เต้าไพศาล ฝูงหมู่คนก็ฮู้ว่าเป๋นเจ้าฟ้ามณีจันทร์ ก็จ้วยกั๋นแป๋งตี้ยังหื้อเจ้ากั้งเซากาย คนตังหลายลางพ่องก็ขึ้นสู่ห้องเวียงใจ๋ ปากั๋นไปกราบไหว้ นางเงาไทยแม่เตวี บอกข่าวดีลูกเต้าคืนสู่ดาวปาลา ก็มีหั้นแลนา หมู่เสนาอำมาตย์สนมนาถในเมือง ฮู้ว่าพระบุญเรืองมาฮอด จุจ๋ำจอดแดนปาลา ก็โสมนัสสาตุ๊กผู้จมจื้นสู้ยินดี มหาเตวีหน่อนาถสั่งอำมาตย์ราชา หังอัยราตั๋วเลิศ จ๊างประเสริฐมงคล สั่งจตุพลสี่เหล่าตุ๊กผู้เผ่าจัดก๋าน เปื้อหาหื้อเสนาจ๊างสารกะละกะจ๊างตั๋วอาจอ้างบ่วอน ก็มีหั้นแลนา นิติตังขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันตะกุมารไขแสง ผูกถ้วนห้า ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง ในเรื่องของมณีจันตะกุมารไขแสง ผูกถ้วนตี้ห้า ต๋อนตี้สอง ปริปุณณังไป เรื่องราวในต๋อนนี้ พรหมปั๋น หลังจากตี้ปัดหลงกับมณีจันทร์ ต๋อนนี้ได้ปิ๊กสู่บ้านสู่เมืองเป๋นตี้เรียบร้อย โดยความกึ๊ด โดยความอาลัยกึ๊ดฮอดหา ก็สั่งเสนาอำมาตย์ไปเซาะหายังโพธิสัตว์เจ้ามณีจันทร์ ในต๋อนตี้แล้ว เถิงตี้นี่ ในต๋อนนี้ โพธิสัตว์เจ้ามณีจันทร์ หลังจากตี้ฟื้นคืนมาดีแล้ว ก็ติดต๋ามเซาะหายังพรหมปั๋นเมียฮัก เดินเซาะไปต๋ามป่าเขาลำเนาไพร ต๋ามเงือบเงิ้มผา ต๋ามถ้ำต๋ามดอยตี้ไหน เซาะทุกซอกทุกมุม ก็บ่ปบบ่หัน เตวดาเจ้าใค่ทดลองว่า จะมีความฮักแต๊ปานใด ถะแหลงเปตลงมาเป๋นสาวงามมาปะกั๋น แล้วก็อู้หมายจ๋ากั๋นไปต๋ามประสาบ่าวสาว ปรากฏว่า โพธิสัตว์เจ้ามณีจันทร์ไม่มีจิตปฏิพัทธ์ฮักใคร่ โอ้ น้องนางเหย น้องนางงามปานนางฟ้า ปี้เป๋นคนตี้รูปร่างกายาบ่ใค่ปานใด แล้วก็แหมอย่างนึ่ง ปี้ก็มีละ มีเมียละ โอ้ บ่ใค่ได้ไปสักคนนะ ฮักเดียวใจ๋เดียว ณ เวลานี้ ปี้ก็เซาะหาเมีย ซึ่งได้ปัดได้พรากจากกั๋นนั้นนะ เออ น้องบ่ใจ้ว่าบ่ดี ดีเลิศประเสริฐศรีงามเพียบพร้อม ถ้าปี้เป๋นบ่าวโสดอยู่ ปี้ก็คงจะตกลง แต่ต๋อนนี้ปี้มีกู้มีกิมแล้ว เปิ้นก็บอกไปอะ เตวดาจะถะแหลงจะใด อู้จะใดก็บ่มีใจ๋สักหน่อย หลอกล่อจะใดก็ตึงบ่มีใจ๋ สุดท้าย สุจดาเตวดาก็ปิ๊ก เพราะมาแถลงลงมา มาสอบดูว่าจิตใจ๋จะมั่นคงปานใด จากนั้นมณีจันทร์ก็ดั้นด้นไปต๋ามป่าเขาลำเนาไพรไปอย่างเก่า ค่ำไหนก็ย่างจอดหั้น จ๋นบัดนี้ไปจุจอดลุลอดเถิงเมืองปาราณสี บ้านเก่าเมืองเดิมปู๊น ด้วยความออกบ้านไปเมินก็ยังสะลึมสะลืออยู่ ซึ่งในต๋อนนี้ก็หมู่เสนาอำมาตย์มาปบมาปะใส่ละ ก่ำลังนำเรื่องไปกราบทูลป้อพญาแม่พญา ซึ่งฮู้ข่าวว่า โอ้ ลูกจะปิ๊กมาก็ใจ๋ดี สั่งห้างจ๊างม้าโยธา เปื้อตี้จะไปฮับเอาเข้าสู่บ้านสู่เมือง เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นต่อไปเน่อ อันเนี้ยญาติโยมตังหลาย ผัวกั๋นเมียกั๋น ผัวฮักเมียฮัก ยามเมื่อฮักน้ำต้มว่า น้ำส้มว่าหวาน ใจ๋บ่เจยบาน น้ำต๋าลก็ขมก็ส้มเนี่ย เมื่อก่อนมาอยู่ตวยกั๋น ก่อนจะได้กั๋น โอ้ อู้ม่วนจ๋าหวาน อยู่ตวยกั๋นไปแล้ว เอาแล้ว น้ำพริกน้ำแก๋งเข้าหูเข้าต๋า เป๋นมึงเป๋นกะ เป๋นมึงเป๋นกู เป๋นหมูเป๋นหมาใส่กั๋น สุดท้ายก็เลิกลาล้างกั๋นไป แต่ว่ากู้บุญบารมีกู้นี้ ตึงมณีจันทร์ ตึงพรหมปั๋น ต่างก็ฮักเดียวใจ๋เดียว เปิ้นจะมาหลอกมาล่อจาใดก็ต๋าม แม้แต่อย่างต๋อนก่อนตี้ทดสอบจิตใจ๋ของพรหมปั๋น โดยเตวบุตรได้แถลงเปตเป๋นป้อจายเป๋นบ่าวหล่อ แถลงเปตต่างๆ งามเลิศในปฐพีน่ะ นางก็บ่สนใจ๋ จะงามปานใดก็จ้าง ตึงบ่เอา เพราะว่าใจ๋ฮักใคร่มณีจันทร์ และย้อนกล่าวมาเถิงมณีจันทร์ เตวดาแถลงเปตลงมาเป๋นแม่ญิงตี้งามเลิศฟ้าในปฐพีเช่นเดียวกั๋น หยอกล่อมายาต่างๆ มณีจันทร์ก็บ่มีใจ๋ใค่ได้ เนี่ย เปิ้นฮักเดียวใจ๋เดียวนะ บ่มีก๋านตี้จะนอกอกนอกใจ๋ทั้งต่อหน้าและลับหลัง อันเนี้ย ถ้ากู้ใดทำได้จาอี้นะ สุดยอด แต่ปัจจุบันนี้ญาติโยมตังหลายลองผ่อ ตี้มีข่าวมีข่าวมีหยังก็ด้วยเหตุโลกิยวิสัยเนี่ย มีเมียอยู่ ลงเฮือนไปเป๋นบ่าวละ มีผัวอยู่ ลงเฮือนไปเป๋นสาวละ แม่ญิงก็ได้ ป้อจายก็ต๋าม อันนี้บ่ได้ว่าของใผเน่อ แต่สถานการณ์ปัจจุบันมันเป๋นไปเช่นนี้ หันเปิ้นมีหน้อยเตี้ย เปิ้นไปเจ้ารถมาขี่หุ รถโก้รถหรูหุ เอาแล้ว กาเปิ้นจุเปิ้นหลอกหน้อย เทิดทูนถวายตั๋วพะยะค่ะ เข้าไปหมด สุดท้ายฮู้ว่าเปิ้นจุเปิ้นหลอก เอาแล้ว มาตุ๊กอกตุ๊กใจ๋ อันเนี้ยญาติโยมตังหลาย สู้เฮาอยู่ตวยกั๋นจะตุ๊กจะยาก แต่มีจิตมีใจ๋หื้อกั๋นนั้นน่ะดีตี้สุด บางคนอยู่ตวยกั๋นมาอย่างดีดารงดาราหรือผู้ไอ้หยังก็ ตี้มีจื้อมีเสียงต่างๆ นั้นน่ะ โอ้ จะแต่งงานแม่เป๋นเจ้าห้วยข่าวทีวีทุกช่อง ลงหมดทุกขั้นต๋อน อยู่ไปอยู่มาเหมือนบ่นาน มันไปกั๋นไม่ได้ เตียงหัก ว่าไปสะปะล่มแล้ว ไอ้แม่ญิงก็ ยิ่งเป๋นดารงดารา ซ้ำยิ่งก็ยากพ่องกะหา มันจะมาเอาใจ๋เดียวน่ะ โฮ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  ผ่อฟ้ามาหาดินกั๋นเนาะ ยากพ่อง ไปหั้นก็ไปหั้น แม่ญิงก็ไปตังหั้นก็ไปหั้น ป้อจายหล่อหน้อยก็ละ ถ้าบ่มั่นคงจริงๆ นะ เพราะฉะนั้นฝากไว้เน่อ ญาติโยมตังหลาย ร่างก๋ายมันก็เพียงแค่นั้น บ่เมินบ่นานก็แก่ต๋นแก่ตั๋ว หย่อนยานไป ผุพังไป มันบ่เป๋นอะหยังตี้จะเที่ยงแท้แน่นอน สู้อยู่ตวยกั๋นด้วยจิตด้วยใจ๋ ยามอดอดตวยกั๋น ยามเป๋นดีก็เป๋นดีตวยกั๋น บ่ใจ้ยามอดยามอยาก โอ้ อยู่ตวยกั๋น พอได้ดีมาหน้อยเอาละ ต่างคนก็ต่างจะใค่ไปละ อันนี้ใจ๋บ่ได้ ก็ฝากไว้เป๋นข้อคิด ผัวไปบ้าน ผัวไปเยียะก๋านปิ๊กมา เมียก็แป๋งใจ๋ดีใจ๋บาน อู้ม่วนจ๋าหวาน โอ้ ป้อมันวันนี้บรรยากาศเป๋นจาใดพ่อง ฮ้อนก่อจ๊า เจ้านายจ่มก่อ งานเป๋นจาใดพ่อง โอ้ บ่ถ้าเครียดจะเน่อป้อเน่อ พักยั้งเข้าบ้านละ เอา ก๋านก็เอาไว้ก่อน น้ำเย็นๆ มาหื้อกิ๋น อู้กั๋นม่วนยิ้มจาหวานอย่า โอ้ สุมาเต๊อะ ตี๋นตั้งมันก็ตึงบ่ไป อันนี้ผัวเข้าบ้านเมียแป๋งหน้าอย่างยักอย่างเย็น อู้ก็บ่ม่วน ใผจะไปใค่อยู่ตวยเน่อ อู้กั๋นม่วนจ๋ากั๋นหวาน ผัวก็เหมือนกั๋น เมียบรรยากาศปิ๊กมาหรือค่ำมาน่ะ เป๋นเวลาตี้จะมีความสุข ปิ๊กบ้านปิ๊กจองอยู่พร้อมหน้าพร้อมต๋า อู้กั๋นม่วนจ๋ากั๋นหวาน เมียอยู่ในครัวเยียะกิ๋น ป้ออยู่ตังนอกก็ดูแลลูกเต้าอะ มันเป๋นจีวิตตี้มีความสุขนะ แต่บ่าเดี่ยวนี้เฮาเอาก้างานเงิน เงินงาน งานเงิน เงินงานเนี่ย หลับต๋าก็เงิน มืนต๋าก็งาน ตุ๊กข์ แล้วก็ไปเซาะหาความสุขเมื่อยามแก่เฒ่า มันบ่ตันแก่ตันเฒ่า ปิ๊กกั๋นหมด เปิ้นหื้อหยุดก็บ่หยุด ยามเปิ้นหื้อมีอันนี้ก็โอที โอที ยังบ่ฮู้ หลับต๋าก็สตางค์ มืนต๋าก็สตางค์ ทั้งๆ ตี้ก็ฮู้นะ ว่าต๋ายแล้วก็บ่จะได้ไปตวย พักหื้อพ่องเน่อ พักก๋าย พักใจ๋ หื้อความสุขกับครอบครัว วันหยุดเนี่ย ไปหาป้อหาแม่ เอาลูกเอาเต้าไปหาป้อหาแม่ ไปกราบป้อกราบแม่ มีอันใดก็เอาไปฝากไปฝัง ไปกิ๋นข้าวฮ่วมกั๋น ตึงป้อตึงแม่ โอ้ มันมีความสุข อันนี้ป้อไปติ่ง แม่ไปติ่ง เมื่อใดก็มันบ่ว่างนะ มีเวลานะ มันบ่ว่าง ละเมื่อใดจะว่างอะ ว่างในตอนตี้เฮาจะไปอยู่ในกว้างศอก ยาววา หนาคืบปู้นกา เออ ต่อยเขาปก ปก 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 อันนี้อ้าย อันนี้ลาบขมๆ เน่อ อ้ายมักเน่ออี้ เออ กิ๋นก็บ่ได้ โอ้ ไปแอ่วหั้นอันนี้ โอ้ ใค่หื้ออ้ายมาผ่อเนาะ จวนไปไหนก็บ่ไป เปิ้นว่าไปแอ่วหั้นบ่ ไปทัศนศึกษาบ่ โอ้ บ่ได้ไปเตื้อ บ่ว่าง งานก็ย้างบ่ได้ เปื้อจะย้างงานได้ เอาแหละ โดะเดะโด่งเด่ง โต๊ะเต๊ะโต่งเต่ง ไปไหนก็ลำบาก เพราะฉะนั้นฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายเน่อ นำไปคิดพิจารณา อยู่ตวยกั๋น เมื่อตกลงปลงใจ๋กั๋น ก็ฮักเดียวใจ๋เดียว นอกจากว่าฝ่ายนึ่งฝ่ายใดจากไปแล้ว ต๋ามวิบากกรรม หรือว่าต๋ามกรรมต๋ามเวรมันไปกั๋นบ่ได้ อันนั้นก็บ่ว่ากั๋นนะ ถ้ามันอยู่ตวยกั๋นบ่ได้ ไปกั๋นบ่ได้ แล้วก็จ๋ำเป๋นต้องแยก แต่ก็ต้องหาสาเหตุ บ่ใจ้หาเรื่องตี้จะแยกกั๋นนะ บ่ใจ้เน่อ ฝากไว้กับทุกท่านตวย เอาละ เวลาก็เหลือแถมประมาณ 4 นาที ก็เดี๋ยวก็จะได้ร่ำได้ลากั๋น ก็จะได้ต่างคนก็ต่างไปปฏิบัติหน้าตี้กั๋นเน่อ วันนี้ก็ขออนุโมทนาขอบคุณขอบใจ๋ญาติโยมสาธุชนตังหลายเน่อ ตี้ได้ร่วมโมทนาสาธุงานทำบุญมหาพุทธาภิเษก เสกซ่อมย้อมยก สารูปปิมปาเจ้า และพุทธาภิเษกวัตถุมงคล รูปแบบจำลองหลวงป้อพระเจ้าสิงห์คำ ในวันตี้ 31 ธันวา และวันตี้ 1 มกราตี้จะเถิงนี้ ขอบคุณอนุโมทนาบุญกับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกาศรัทธาอุปถัมภ์วัดวังสิงห์คำนี้ ซึ่งมีกุศลและจิตเจตนาศรัทธา มอบถวายปัจจัย เปื้อใจ๊จ่ายเป๋นสังฆทาน เป๋นยอด เป๋นหยัง เป๋นปฐมฤกษ์ เป๋นเก๊า เป๋นกัน เป๋นทุนเดิมในก๋านดำเนินงาน จ๋ำนวนเงิน 100,000 บาทถ้วน ขออนุโมทนาบุญเน่อ กับป้อเลี้ยงส่ง หรือว่าปี้นาง สองสามีภรรยากู้บุญบารมี ซึ่งก็ได้มีกุศลจิตเจตนาศรัทธาอย่างแรงกล้า งานกฐิน งานบุญ งานผ้าป่า งานพัฒนาวัด เปิ้นก็บ่ละ จ้วยสงเคราะห์อนุเคราะห์ จ้วยถวาย สละทรัพย์ภายนอก หื้อเป๋นทรัพย์ภายใน ร่วมบุญกุศลมาโดยตลอด ก๋านนี้ก็เช่นเดียวกั๋น พระเจ้าเปิ้นก็เป๋นเจ้าภาพปิดทองหื้อ 200,000 ป๋าย 300,000 แล้วก็ยังจะเป๋นเก๊าเป๋นกัน ในด้านก๋านตี้จะทำบุญใหญ่บุญหลวงแหมครั้งนึ่ง ส่งท้ายปี๋เก่า เปื้อต้อนฮับสิ่งตี้ดีในปี๋ใหม่นี้ ก็อนุโมทนาขอบคุณเป๋นอย่างสูงยิ่งกับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง เถิงอันนี้ก็เป๋นมหาอุบาสกอุบาสิกา อุปถัมภ์บำรุงพระพุทธศาสนา นอกจากนั้นอนุโมทนาบุญขอบคุณกับแม่เถาวัลย์ ธนูใจเน่อ เวียงป่าเป้า ร่วมโมทนาผ้าป่าก๋องเงินนึ่งก๋อง แม่เรือนแก้ว ตะฟั่น นึ่งก๋อง ป้อเมืองแก้ว แม่คำนวณ แสนใจ นึ่งก๋อง ป้อบุญธรรม แม่รัตนา สังคำฟั่น นึ่งก๋อง ขอบคุณกับปี้อ้ายธีรวุฒิ มากเมือง หรือน้องเบล ได้ร่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมมาสองเตื้อละ คราวก่อนก็ร่วมทำบุญมา เป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม จะเป๋นกัณฑ์เตสน์กัณฑ์ธรรมก็ยังตุ๊ลุงน้อมนำไปร่วมเป๋นงานทำบุญประจ๋ำปี๋ งานทำบุญขึ้นต้นปี๋ใหม่หมดเน่อ แล้วก็ต้านผู้ใดจะร่วมบุญกุศลก็สามารถฮ่วมมาได้ตลอด และวันตี้ 31 ส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ บ่ฮู้จะไปไหน เจิญทุกท่านเน่อ เข้าสู่วัง มาร่วมกั๋นทำพิธีอันใหญ่ เฮาจะได้เสกซ่อมย้อมยกพุทธาภิเษกสารูปพระเจ้าทองคำ คือหลวงป้อพระสิงห์คำ และก็พุทธาภิเษกรูปจ๋ำลอง รูปเหมือนจ๋ำลอง เปื้อหื้อญาติโยมได้สักการะปู๋จา เปื้อระดมทุนในก๋านสร้างกุฏิสงฆ์โฮงหลวงของวัดต่อไป ก็ขออนุโมทนาบุญขอบคุณกับทุกๆ ท่านเน่อ วันนี้เวลาหมด หมดเวลา ตุ๊ลุงบ่เปิดหน้าไมค์ละ พอเปิดไปมันก็บ่มีใผอู้ ก็เลยเอาธรรมะหื้อเต๋มๆ หมดชั่วโมงไปเลย ไม่เปิดหน้าไมค์ วันนี้งดหน้าไมค์ ก็เวลาหมด หมดเวลานำรายการจากญาติโยมไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา